동생이랑 와플 만들기. 소라를 먹은 아이들 사모아 TV 좋아요. 오늘은 와플을 만들 거예요. 와우. 준비물은 핫케이크가루, 계란, 물. 핫케이크는 잘라 만들었어요. 핫케이크가루에 물을 넣어줍니다. 가볍게 뭉치게 섞어주세요. 계란을 넣어주세요. 이제 섞어주세요. 농도는 이 정도로 떨어질 정도로. 와플기에 반죽을 넣는데 너무 많이 넣어서 흘러 넘쳤어요. 뜨끈뜨끈 기다리는데요. 와플 대라 와플 먹고 싶어. 와플 먹고 싶어. 내가 만든 와플이 제일 맛있어. 와플 내가 만든 와플이 제일 맛있어. 따라라라라 마이 갓 망. 완성됐어요. 맛있게 먹겠습니다. 맛있어요? 진짜 맛있어. 무슨 맛이야? 엄마 이거 먹어봐. 치즈야끼. 엄마. 치즈야끼. 맛있장을 찍어 먹으니까 너무 맛있어요. 졸려? 언니. 주아가 만드니까 너무 좋지? 응. 앞으로도 주아가 앞으로 계속 만들 거예요? 네. 앞으로 다양한 와플 기대해 주세요. 안녕. 맛있어요? 응. 무슨 맛이에요? 이건 이건 과자야. 와플 누가 만들었어요? 언니가. 수아도 같이 만들었잖아. 언니만 만드는 게 아니야. 너랑 언니가 만들었잖아. 다음에도 와플 또 만들 거예요? 너무 맛있겠다. 너무 맛있겠다. 너무 맛있겠다. 완투더상 완성됐슈.
이거 너무 맛있어. 소세지도. 맛있어요? 응. 최고 해줘. 이거. 라. 소세지. 악어 입. 아. 우와. 우와. 주스. 동생은 먹다가 잠들었어요. 저는 코코와 맛있게 만들어서 먹었답니다. 엄청 맛있어. 이제 초콜릿 때문에 내 이가 검정색이 됐지. 구독과 알림 설정 꼭꼭 눌러주세요. 꾹꾹 눌러주세요.